ครับ ภาษาล้านนานั้นก็บ่ใจ้เฮียนยากอะหยังเนาะครับ ต้านเฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างนี้มาผสมกำกั๋น ต๋ามหลักก๋านของภาษาล้านนาแล้วนะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ ก่อนตี้ต้านจะไปเขียนนะครับ ขอหื้อหัดอ่านหื้อมันคล่องๆ หื้อก่อนนะครับ เพราะว่าก๋านเขียนนั้นน่ะ มันจะโละเข้าไปเขียนแล้วมันจะนึกบ่ออกนะครับ มันจะเขียนผิดเขียนถูกนะครับ เพราะฉะนั้นเฮามาอ่านหื้อมันคล่องก่อน แล้วก็จ๋ำคนอื่นตี้เปิ้นเขียนมานะครับ แล้วก็มันจะง่ายหน่อยตอนเขียนนะครับ วันนี้เฮาจะมาหัดอ่านนะครับ ภาษาล้านนาตี้เปิ้นเขียนในรูปแบบของกลอนแปดตลาดนะครับ ของสุนทรภู่ภาคกลางปู๊นนะครับ เฮาเอามาเขียนเป๋นกำเมืองนะครับ หันก่อ เฮามากอยเลยนะครับ เฮามากอยเลยนะครับ ก้านะครับ ตั๋วนี้ตั๋วกะนะครับ เสียงโทปกตินะครับ ก้านะครับ ก้านะครับ กากะก้านะครับ ไฟฟ้านะครับ ก้าไฟฟ้านะครับ แสน อันนี้ตั๋วปะนะครับ อ่านว่าแปงนะครับ เสียงสามัญนะฮะ แสนแปงนะครับ แม่ แข่งกั๋นสร้างนะครับ ตั๋วสะนะครับ ใส่ละโฮงหื้อเปิ้น เปิ้นหื้ออ่านเป๋นสอลอลิงนะครับ สร้างนะครับ สลังนะครับ สร้างนะครับ อ่านเป๋นสอลอลิงนะครับ แข่งกั๋นสร้าง ไฟล้นเหลือนะครับ เหลือนี่หันก่อ อะกัญญอนนี่มันเลื่อนมานะครับ ปกติแล้วมันจะอยู่ตรงลุ่มตั๋วละนี่นะครับ เพราะว่ามัน บางตี้เปิ้นว่ามันล้นบรรทัดอะ เปิ้นก็จะเลื่อนมาไว้ตางหลังนี่เหียนะครับ เหลือนะครับ ไฟล้นเหลือ สอบอ้างนะครับ ตั๋วสะนะครับ ออกเสียงซอนะครับ สอบอ้างนะครับ ถ้าเขียนเป๋นตั๋วจะมันก็จอบนะครับ จอบอ้างนะครับ อันนี้มันสอบอ้างนะครับ ก๋างดิหลีนะครับ ก๋างนะ มันก็ภาษาไทยมันกลางนะครับ มันลั่นลิ้นนะครับ กลาง อันนี้เฮามาเขียนเป๋นภาษาล้านนานะ เฮาก็เขียนแบบบ่ลั่นลิ้นนะครับ เอาก๋างดิหลีนะครับ ก็ก๋างนะครับ มันก๋างนะครับ มันก็ใจ๊ยืมภาษาไทยมาอู้นะครับ แต่เฮาบ่ลั่นลิ้นนะครับ ก๋างดิหลีนะครับ อันนี้มันเป๋นกำพิเศษนะครับ เป๋นกำว่าดิกับหลีมาผสมกั๋นนะครับ เปิ้นก็เขียนเป๋นอย่างอี้ก็เป๋นดิหลีนะครับ บวกความเสี่ยงนะครับ บวกนะครับ บวกนะครับ บวกความนะครับ ความนี่มันตั๋วคะนะ คะหางยาวนะครับ บวกความเสี่ยง อันนี้ตั๋วปะปะ หันก่อ ไปปายนะครับ อันนี้ตั๋วปะนะ เสียงสามัญนะครับ อ่านว่าไปปายหน้านะ บ่ใจ้ไพพายหน้านะครับ ไปปายหน้านะครับ ก้านะครับ ตั๋วก้านะครับ เสียงโทปกตินะครับ ก้านะครับ เอฟทีนะครับ เอฟทีนี่มันเป๋นภาษาฝรั่งนะครับ เฮาเขียนเทียบมานะครับ เอฟทีนะครับ เขียนไปต๋ามเสียงเลยนะครับ เอฟทีนะครับ เถิง บ่มีนะครับ บ่มีเนี่ยเป๋นกำพิเศษนะครับ บ่มีเนี่ยนะครับ เป๋นกำว่าบ่และมีมาผสมกั๋นนะครับ เปื้อบ่หื้อมันยาวนะครับ เปิ้นเขียนมากั๋นตั้งแต่โบราณแล้วนะครับ เถิงบ่มี ก่อนะครับ อันนี้มันตั๋วกะนะครับ ไม้ก่อนะครับ ใส่ไม้เยาะนะครับ มันเขียนว่าก้อนะครับ ก้อนะครับ เสียงโทปกตินะครับ ก้อนะครับ แต่เวลาอ่านแต๊ๆ แล้วในบริบทของค่าวหรือกะโลงหรืออะหยังก็จ้างนะ เป๋นกลอนแปดกลอนหยังก็จ้างนะ มันก็อ่านเป๋นก่อนะครับ ก่อต้องจ่ายนะครับ ก่อต้องจ่ายนะครับ เถิงบ่มีก่อต้องจ่าย ในจิ่ง เออ จิ่งเนี่ยครับ จิ่งเนี่ยมันใส่ไม้เยาะกับจิ่งนะครับ ถ้าบ่ใส่ไม้เยาะมันก็จิ๋งนะครับ แล้วแต่ผู้เขียนเปิ้นจะเขียนนะครับ กำนี้มันเขียนได้หลายอย่างนะครับ หน่ายจิ่ง เออ นะครับ อันนี้มันเอกก็ได้นะครับ เอกก็ได้ หรือเอกะก็ได้นะครับ เอกะโจรนะครับ ตั๋วจะนะครับ เอกะโจร ขนเงิน เทินนะครับ ตั๋วทะนะครับ ออกเสียงเทิน ทอนะครับ เทินกะนะครับ หันก่อ อันนี้มันกะนะครับ เสียงไม้เยาะนะครับ ถ้าบ่มีไม้เยาะ อ่านว่าใด กะนะครับ กะเป๋านะครับ กะเป๋าเนี่ย อันนี้มีไม้เยาะ อ่านว่ากะเป๋านะครับ กะเป๋านะครับ กะเป๋า อันนี้มันเป๋าอยู่แล้วนะครับ ไม้เก๋านะครับ เทินกะเป๋า แสนหงอยเหงา หน้าเขียวดำ หลงพร่ำเพ้อ อันนี้มันภาษาไทยนะครับ เฮาเทียบมานะครับ เฮามาเขียนแบบภาษาเมือง เฮาก็เอาตั๋วพะ พะ พอพานเนี่ยนะ พอสำเภาเนี่ย พอพะ พอสำเภาเนี่ยนะ ตั๋วพะแต๊ๆ นะ พร่ำเพ้อนะครับ เฮาบ่ต้องละลิ้นนะครับ หลงพร่ำเพ้อนะครับ ขูดรีดไถนะ รีดเนี่ยมันเป๋นภาษาไทยเนาะครับ มันบ่ใจ้ใจ๊ร่วมภาษาล้านนานะ เป๋นเอาไทยยืมของภาษาไทยมาเขียนนะครับ ขูดรีดไถ หมู่เฮานะครับ อันนี้ตั๋วภาษาไทยก็มีนะครับ ภาษาเมืองก็มีนะครับ ภาษาล้านนามันก็เฮานะครับ เพราะฉะนั้นเฮาก็ถือว่าเขียนแบบภาษาล้านนานะครับ เฮาใจ๊ตั๋วละเขียนนะครับ ตั๋วละเขียนนะ ใน เปิ้นเขียนมาตั้งแต่โบราณแล้วนะครับ ตั๋วเสียงฮอในภาษาล้านนาเนี่ย เปิ้นจะใจ๊ตั๋วละเขียนแตนนะครับ หมู่เฮานะครับ ถ้าเป๋นภาษาไทยก็หมู่เรานะครับ อันนี้มันเรากับเฮาเนี่ยมัน ไทยกับเมืองมันใจ๊ร่วมกั๋นนะครับ ใจ๊กั๋นมาเมินแล้วนะครับ เพราะฉะนั้นมัน ตี้มาของภาษามันตี้เดียวกั๋นนะครับ เพราะฉะนั้นมันก็บางทีมันก็มีร่วมๆ กั๋นนะครับ มันอย่าไปแยกกั๋นนะครับ เศร้าแต๊เนอนะครับ ได้ ได้เนี่ยมันมี เอาบ่ใส่ยะนี่ก็ได้นะครับ อันนี้มันไม้ไก๋ยะนะครับ ถ้าเฮาบ่ใส่ยะมันก็ไม้ไก๋ธรรมดานะครับ ได้นะครับ อันนี้ได้ยะนะครับ ได้ก้านอน เวิร์ดเวอร์นะครับ เวิร์ดเวอร์เนี่ยเป๋นอาก๋านอย่างนึ่งนะครับ มาของล้านนานะครับ ตี้เปิ้นว่าเวิร์ดเวอร์นะครับ เวิร์ดเวอร์ ต๋าเหม่อลอยนะครับ ต๋าเหม่อลอยนะครับ ทีนี้เฮามาอ่านรวดๆ ดูนะครับ ก้าไฟฟ้าแสนแปง แข่งกั๋นสร้าง ไฟล้นเหลือ ซอบอ้าง ก๋างดิหลี บวกความเสี่ยง ไปปายหน้า ก้าเอฟที เถิงบ่มี ก็ต้องจ่าย นายจิ่งเออ เอกชน ขนเงิน เทินกระเป๋า แสนหงอยเหงา หน้าเขียวดำ หลงพร่ำเพ้อ ขูดรีดไถ หมู่เฮา เศร้าแต๊เนอ ได้ก้านอน เวิร์ดเวอร์ ต๋าเหม่อลอยนะครับ ขอหื้อต้านไปหัดอ่านเหียก่อนนะครับ ก่อนตี้จะไปเขียนนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ